賛美歌159番賛美します。褒めたたえよ、よみがえられ、死の力を破り死守。たたえよ、伝えよ、あがないの主。ハレルヤ、たたえよ、よみがえりを。褒めたたえよ、光の主は闇の力打ち負かす。たたえよ、伝えよ、あがないの主。ハレルヤ、たたえよ、よみがえりを。褒めたたえよ、血潮流し、罪の値は払われた。たたえよ、伝えよ、あがないの主。ハレルヤ、たたえよ、よみがえりを。褒めたたえよ、罪を許す主のあがない褒め歌え。たたえよ、伝えよ、あがないの主。ハレルヤ、たたえよ、よみがえりを。次の160番もう一曲賛美します。御墓深くイエス君はよみがえりを待ちたも。御墓を入れて君はよみがえりぬ。闇の力を破りて生徒と治めたも。褒めよ、褒めよ、栄の君を。御墓守る兵士たちの固めすらも飼いなし。御墓を入れて君はよみがえりぬ。闇の力を破りて生徒と治めたも。褒めよ、褒めよ、栄の君を。死の鎖を打ち砕き、君は永遠に生きたも。御墓を入れて君はよみがえりぬ。闇の力を破りて生徒と治めたも。褒めよ、褒
褒めよ栄の君を。アーメン。今日は復活祭です。復活の祝日です。よみがえりの主を褒めたたえ、礼拝を捧げます。共に黙想します。神は霊ですから、神を礼拝する者は霊と誠によって礼拝しなければなりません。アーメン。聖なる父、聖なる御子、聖なる御霊の三位一体の神に、よよ限りなく御栄えあれ。アーメン。使徒信条をもって信仰告白をいたします。我は天地の作り主、全能の父なる神を信ず。我はその一人子、我らの主イエス・キリストを信ず。主は聖霊により手宿り、乙女マリアより生まれ、ポンテオ・ピラトのもとに苦しみを受け、十字架につけられ、死にて葬られ、読みに下り、三日目に死人のうちよりよみがえり、天に昇り、全能の父なる神の右に座したまえり、賢より来たりて、生ける者と死にたる者とを裁きたまわん。我は聖霊を信ず、聖なる行動の教会、聖との交わり、罪の許し、体のよみがえり、とこしえの命を信ず。アーメン。賛美歌161番を賛美します。ハレルヤ、主イエスはよみがえられた。人々の賛美に天使も歌う。主はよみがえりて死に勝ちたも。主はよみがえりて死に勝ちたも。ハレルヤ、主イエスは王のなり、我らを取りなす助け主なり。主はよみがえりて初歩となりぬ。主はよみがえりて初歩となりぬ。ハレルヤ、主イエスは汚れなき方。墓より罪人起き上がらせる。主はよみがえりて栄光の主なり。主はよみがえりて栄光の主なり。アメン。購読文134番です。購読文134番。賛美歌1339ページにあります。すいません。1439番です。1439番。購読文134。
最も大切なこととして、私があなた方に伝えたのは、私も受けたものです。すなわち、キリストが聖書に書いてある通り、私たちの罪のために死んだこと。葬られたこと、また聖書に書いてある通り、3日目に復活したこと。ケファに現れ、その後、12人に現れたことです。ついで、500人以上もの兄弟たちに同時に現れました。そのうちの何人かは、すでに眠りについたにしろ、大部分は今なお生き残っています。ついで、ヤコブに現れ、その後、すべての人に現れ、そして最後に、月足らずで生まれたような私にも現れました。そして、キリストが復活しなかったのなら、私たちの宣教は無駄であるし、あなた方の信仰も無駄です。この世の生活でキリストに望みをかけているだけだとすれば、私たちはすべての人の中で最も惨めなものです。しかし実際、キリストは死者の中から復活し、眠りについた人たちの初歩となられました。アーメン。賛美歌165番を賛美します。165番です。栄えあれ、死に勝ちて、よみがえりし、勝利の主。君の御鷹が虚しくて、白き衣残りたり、栄えあれ、死に勝ちて、よみがえりし、勝利の主。見よイエスはよみがえり、暗き闇を払いたも、イザヤともに声高く、生ける君を褒め歌は、栄えあれ、死に勝ちて、よみがえりし、勝利の主。我は信ず御子イエスを、命の君、救い主。世の戦い、勝ちを得て、主の御国に入れたまえ、栄えあれ、死に勝ちて、
よみがえりし勝利の主。アメン。御言葉を読みます。今日神様がくださる聖書の箇所、コリント人への手紙第1、15章、50節から58節までです。先に韓国語で読みます。형제들아, 내가 이것을 말하노니 혈과 육은 하나님 나라를 이어받을 수 없고 또한 썩는 것은 썩지 아니하는 것을 유업으로 받지 못하느니라. 보라, 내가 너희에게 비밀을 말하노니 우리가 다 잠잘 것이 아니요 마지막 나팔에 순식간에 홀연히 다 변화되리니 나팔 소리가 나매 죽은 자들이 썩지 아니할 것으로 다시 살아나고 우리도 변화되리라. 이 썩을 것이 반드시 썩지 아니할 것을 입겠고 이 죽을 것이 죽지 아니함을 입으리로다. 이 썩을 것이 썩지 아니함을 입고 이 죽을 것이 죽지 아니함을 입을 때에는 사망을 삼키고 이기리라고 기록된 말씀이 이루어지리라. 사망아, 너의 승리가 어디 있느냐? 사망아, 네가 쏘는 것이 어디 있느냐? 사망이 쏘는 것은 죄요 죄의 권능은 율법이라. 우리 주 예수 그리스도로 말미암아 우리에게 승리를 주시는 하나님께 감사하노니. 그러므로 내 사랑하는 형제들아, 견실하며 흔들리지 말고 항상 주의 일에 더욱 힘쓰는 자들이 되라. 이는 너희 수고가 주 안에서 헛되지 않은 줄 알미라. 아멘. 兄弟たち、私はこのことを言っておきます。血肉の体は神の国を相続できません。朽ちるものは朽ちないものを相続できません。聞きなさい。私はあなた方に奥義を告げましょう。私たちは皆眠るわけではありませんが、皆変えられます。終わりのラッパとともに、たちまち一瞬のうちに変えられます。ラッパが鳴ると、死者は朽ちないものによみがえり、私たちは変えられるのです。この朽ちるべきものが朽ちないものを必ず着ることになり、この死ぬべきものが死なないものを必ず着ることになるからです。そしてこの朽ちるべきものが朽ちないものを着て、この死ぬべきものが死なないものを着るとき、このように記された御言葉が実現します。死は勝利に飲み込まれた。死よ、お前の勝利はどこにあるのか。死よ、お前の棘はどこにあるのか。死の棘は罪であり、罪の力は律法です。しかし神に感謝します。神は私たちの主イエス・キリストによって私たちに勝利を与えてくださいました。ですから私の愛する兄弟たち、固く立って動かされることなく、いつも主の技に励みなさい。あなた方は自分たちの労苦が主にあって無駄でないことを知っているのですから。 아멘. 자, 오늘은 부활절입니다. 今日は復活祭です。 고린도전서 15장을 중심으로 몸이 다시 사는 것과 영원히 사는 것을 믿습니다라는 제목으로 말씀을 나누겠습니다. 第一コリント15章を中心に体のよみがえり、常しえの命を信ずと題してメッセージを分かち合います。 지난해에 우리 사도신경 요 부분만 남겨놓고 나머지는 다 공부를 했었습니다. 私たちは去年、使徒信条の中でこの部分だけを残して私たちは勉強しました。 마지막 신앙 고백이죠. これは最後の信仰告白。 몸이 다시 사는 것 그리고 영원히 사는 것을 믿습니다. 体のよみがえり、常しえの命を信ず。 이번 부활절에 말씀을 드린다고 약속을 했기에 오늘 이 제목으로 말씀 나누겠는데요. 今年の復活祭では、イースターではこのメッセージを分かち合うと言いました。 이 고백은 우리 성도들의
이 땅에서의 신앙생활의 결론이며 핵심인 것입니다. これは、この告白は信徒たちの信仰生活においての結論であり、確信であります。 예, 오늘 다 읽지는 않았지만 이 15장에 바울은 부활이 없으면 우리의 믿음도 헛된 것이 되고 또한 복음을 전파하는 일들도 다 헛된 것이 된다라고까지 얘기를 해요. パウロは復活がなければ私たちに福音は無意味だと言っています。 예, 믿음도 헛된 것. 信仰も無駄である。 그리고 사람들은 여전히 죄 가운데 있게 될 것이고 人々は罪の中にいることになる。 이렇게 열심히 복음을 전파하고 믿고 신앙생활하는 모든 사람들은 세상 사람 중에 가장 어리석은 사람이다, 불쌍한 사람이다라고까지 얘기를 하죠. そして福音を伝えているすべての人たちは本当にこの世で哀れなものだと。 그러니까 전하는 사람, 듣는 사람, 신앙생활하는 사람 다 福音を伝えるだけではなく、聞く者、信仰生活しているすべての人。 네, 뭐 성경을 직접 읽어봅시다. 15장 16절에서 19절입니다. 第一コリント15章16節から19節。 만일 죽은 자가 다시 살아나는 일이 없으면 그리스도도 다시 살아나신 일이 없었을 터이요. 그리스도께서 다시 살아나신 일이 없으면 너희의 믿음도 헛되고 너희가 여전히 죄 가운데 있을 것이요. 또한 그리스도 안에서 잠자는 자도 망하였으리니 만일 그리스도 안에서 우리가 바라는 것이 다만 이 세상의 삶뿐이면 모든 사람 가운데 우리가 더욱 불쌍한 자이니라. もし死者がよみがえられないとしたら、キリストもよみがえられなかったでしょう。そしてもしキリストがよみがえられなかったとしたら、あなた方の信仰は虚しく、あなた方は今もなお自分の罪の中にいます。そうだとしたら、キリストにあって眠った者たちは滅んでしまったことになります。もし私たちがこの地上の命においてのみ、キリストに望みを抱いているのなら、私たちはすべての人の中で一番哀れなものです。 예, 부활이라는 것이 없으면 예수님도 죽으셨다 다시 살아나실 필요가 없으셨다는 것입니다. 復活というものがなければ、キリストも蘇る必要がなかったということです。 자, 그만큼 이 부활이라는 부분은 우리 신앙생활의 결론이며 핵심, 아주 중요한 부분이라는 것입니다. それぐらいこの復活というのは信仰生活の結論であり、確信であるということです。 자, 먼저 첫 번째 부활이 무엇인지부터 살펴보겠습니다. はじめにじゃあ復活は何なのか。 자, 단순히 다시 살아나는 것만을 이야기하는 것은 아닙니다. 単純に再び生き返るということを言っているのではありません。 성경에는 죽었다가 살아난 사람들이 많이 있어요. 聖書では死んでまた蘇った人がたくさんいます。 그러나 그들은 결국 다시 죽었습니다. だけど彼らは再び死にました。 지금까지 살아있는 자가 없죠. 今まで生きている方はいません。 그래서 그들의 죽었다 다시 살아난 것은 소생이라고 하는 것입니다. 彼らの死から急に蘇ったということは蘇生ですね。 자, 하지만 예수님께서는 다시 살아나셨는데 예수님의 살아나심은 소생이 아닌 부활이라고 하는 것입니다. だけどイエス様も同じように生き返られたんですけども、イエス様の、蘇生というのは復活と言います。 왜 그렇죠? なぜでしょうか。 예수님은 다시 돌아가시지 않으셨고 지금도 살아서 우리와 함께 계시기 때문에 그렇습니다. イエス様は再び亡くなることなく、今も私たちと共におられるから。 그래서 우리에게도 먼저 부활하신 것 같은 부활의 소망을 주신 것이죠. 私たちも先に復活されたことの発音となられて希望となられました。 네, 그래서 오늘 고린도전서 15장에 예수님이 부활의 첫 열매다라는 말을 하고 있습니다. だから第一コリント15章20節に眠った者の発音としてと자, 書いてあるんです。 읽어볼게요. 15장 20절로 23절입니다. 15章20節から23節。 그러나 이제 그리스도께서 죽은 자 가운데서 다시 살아나사
잠자는 자들의 첫 열매가 되셨도다. 사망이 한 사람으로 말미암았으니 죽은 자의 부활도 한 사람으로 말미암는도다. 아담 안에서 모든 사람이 죽은 것 같이 그리스도 안에서 모든 사람이 삶을 얻으리라. 그러나 각각 자기 차례대로 되리니 먼저는 첫 열매인 그리스도요. 다음에는 그가 강림하실 때에 그리스도에게 속한 자요. 아멘. しかし今やキリストは眠った者の発音として死者の中からよみがえられました。死が一人の人を通してきたのですから、死者の復活も一人の人を通して来るのです。アダムにあってすべての人が死んでいるように、キリストにあってすべての人が生かされるのです。しかし、それぞれに順序があります。まず初歩であるキリスト。次にその来臨の時にキリストに属している人たちです。 아멘. 자, 우리는 예수 그리스도 안에 속해서 함께 다 부활하게 된다라는 것입니다. 私たちはイエス・キリストに属して皆が同じように復活すると言っているんです。 자, 이 고린도전서 15장에서 또 부활을 어떻게 설명을 하고 있느냐? また第一コリント15章で復活とはどのように説明しているんでしょうか。 42절을 읽어보겠습니다. 42節です。 죽은 자의 부활도 그와 같으니 썩을 것으로 심고 썩지 아니할 것으로 다시 살아나며 死者の復活もこれと同じです。朽ちるものでまかれ、朽ちないものによみがえらされ。 예. 자, 뭐라 그러는 것입니까? どういうことでしょうか。 새로운 몸으로 다시 살아나게 된다라는 것입니다. 新しい体として生き返ると言っているんです。 그 다시 입게 되는 몸은 죽지 않는다는 것이에요. もう一度その着ることができる新しい体は死なないと言っています。 예. 자, 이어서 44절 볼까요? そして引き続き44節。 육의 몸으로 심고 신령한 몸으로 다시 살아나니 육의 몸이 있은즉 또 영의 몸도 있느니라. 血肉の体でまかれ、御霊に属する体によみがえらされるのです。 네. 血肉の体があるのですから、御霊の体もあるのです。 자, 아까 42절에서 새롭게 입게 되는 몸을 44절에서는 신령한 몸 또는 영의 몸이라 이렇게 얘기를 하고 있죠. 先ほどの42節に、朽ちないものによみがえらされと書いてあるところが、44節には、御霊に属する体によみがえらされるのですと。 신령한 몸이라는 표현이 없던가요? 御霊の体のも、御霊の 属する 体。 가라다. 네. 그다음에 영의 몸. そして御霊の体。 예. 자, 우리가 지금 입고 있는 이 육신의 몸은 썩어져 없어지고 이것과는 다른 새로운 몸을 가지게 된다는 것인데 今私たちが帯びているこの体は朽ちていく。だけど、それとはまた別に新しい体は朽ちないと言っているんです。 예. 예수님도 부활하시고 새로운 몸을 입으셨거든요. イエス様も復活されて新しい体を帯びられました。 벽을 뚫고 그냥 오기도 하셨고 壁をこう突き抜けて来られたり、 그러나 또 의심 많았던 도마에게는 내 옆구리와 손을 만져보라고까지도 하셨었단 말이죠. そして疑い深かったトマスには私のこの横腹に手を入れてみなさいと言われたんです。 네. 그러니까 물건에 어떤 가로막힘도 없지만 또 만져질 수도 있는 우리가 지금 이 머리로는 이해하기 힘든 그러한 부분이긴 합니다. 何か物理的にそのものを突き通すこともできるし、だけど実際触ることもできる。私たちの感覚では理解できない。네. そのようなものです。 그때 가서 새 몸을 입어봐야 알 것이죠. その時になって新しい体を身につけてこそ分かることです。 자, 어쨌든 지금 부활을 뭐라고 설명을 하고 今 있느냐면 復活を何と説明しているんでしょうか。 영으로 존재하시는 하나님의 생명에 우리도 참여한 자가 된다라는 것입니다. 霊として存在している神様のその命に私たちも参加するということです。 어떻게요? どのようにでしょうか。 새로운 몸을 입고 新しい体を帯びて、 그게 부활이라고
설명을 하고 있습니다. それが復活だと言っているんです。 예. 뭐 많은 설명이 있겠고 더 많이 드릴 수도 있겠지만 사실 이건 우리가 한 번도 경험해 보지 않은 거기 때문에 많은 설명을 한다고 다 이해될 수 있는 부분이 아닌 것입니다. たくさん説明することもできますが、私たちが経験をしたことないものですから、たくさん説明したからといって分かることでもありません。 자, 두 번째로 생각해 봐야 될 것은요. じゃあ二つ目に考えなければならないこと。 이 부활이라는 것은 무엇을 전제로 해야 하지요? この復活というのは何を前提にしなければならないんでしょうか。 죽음이죠. 死です。 예, 죽음이 있어야 부활이 있는 것입니다. 死があってこそ復活があるんです。 왜 하나님은 죽음을 통해 부활을 경험케 하시는 걸까요? なぜ神様は死を通して復活を経験させるのでしょうか。 그것은 우리 인간의 처음 자리가 어떠했음을 알게 하시려는 것입니다. それは人間の元々の座がどこだったのか、それを悟らせるためです。 우리가 어떤 존재였으며 私たちがどんな存在だったんでしょうか。 하나님은 어떤 분이신가를 알게 하시려는 것이죠. 神様がどんな存在なのか、それを分からせるためです。 자, 45절을 읽어보겠습니다. 45節 기록된 바 첫 사람 아담은 생명이 되었다 함과 같이 마지막 아담은 살려주는 영이 되었나니. こう書かれています。最初の人アダムは生きるものとなった。しかし最後のアダムは命を与える御霊となりました。 첫사람 아담 얘기를 하고 있습니다. 最初の人アダムのことを言っています。 네, 아담이 무슨 뜻이죠? アダムというのはどういう意味でしょうか。 네, 아다마라는 말에서 나온 건데 これアダマという言葉から派生しました。 흙, 땅이라는 뜻이거든요. これは土、地という意味があります。 아다마라는 게 이제 흙이라는 뜻인데 アダマというのがその地、 네, 그 흙으로 지은 사람을 아담이라고 부르잖아요. その土で作られた人をアダムと言います。 그래서 아담, 이 사람이라는 말은 흙으로 지은 존재다라는 얘기인 것입니다. だから人であるアダムというのは土で作られたものという意味です。 흙이 뭡니까? 土は何でしょうか。 그냥 nothing이에요. 없음이에요. nothing。 예. 창세기 2장 7절에 가면 땅의 흙으로 사람을 지으시고 코에 생기를 불어넣으셔서 생명이 됐다 그러죠. 創世記2章7節に行きますと、人を土で形作り、その鼻に息を吹きかけて生きたものとなったと。 예, 거기서 쓰는 또 흙은 아파르라는 단어를 썼는데 そこで使われた土というのはアパルという単語を用いてい 그거는 ます。 이제 흙보다도 아예 보이지도 않을 만큼의 티끌, 먼지를 뜻하는 말입니다. それは土よりももっと細かい塵、埃みたいなことです。 그러니까 우리 인간은요, 우리의 처음의 자리는 없음, 그냥 생명 없음, 죽은 상태, 그걸 의미한다는 것이죠. だから人間の元々の座というのは何もない、nothing の状態、死の状態だったということ。 근데 그러한 인간에게 하나님의 호흡이 들어옴으로써 생명, 살아있는 자가 됐다라는 것이에요. そのような人間に神の息が入ってきて生きたものとなった。 하나님에 의해서 존재가 되었다라는 것이죠. 神によって存在するものとなった。 예, 그게 우리 인간의 처음 자리라는 そ 것입니다. れが人間の私たちの元々の座ということです。 자, 오늘 그래서 이 45절에 그렇게 표현을 한 거예요. 첫사람 아담은 생명이 되었다 함과 같이. だから45節、最初の人アダムは生きるものとなった。 예, 어떻게 생명이 됐다고요? どのように生きるものとなったんでしょうか。 코에 하나님의 생기가 들어옴으로써. 鼻に神の息が吹きかけられて。 예레미야 애가 4장 20절에 보면 우리의 콧김, 우리의 호흡, 콧김은 여호와의 기름 부음 받은 자다라고 얘기를 합니다. 愛歌4章20節には、私たちの鼻の息、主に油注がれたものがと書かれています。 기름 부음 받은 자가 누구예요? 油注がれたものは誰でしょうか。 메시아 그리스도잖아요. メシア、キリスト。 그러니까 우리에게 생명으로 들어오신 분은 그리스도다라는 것입니다. 私たちに生きた息として
入ってこられたのがキリストだと 이해가 되시죠? 理解できたでしょうか。 죽은 흙, 없음의 존재에 그리스도가 오심으로 산 자가 되었다는 것입니다. 死んだその土のところにキリストが来られて生きたものとなった。 예. 그래서 이어지는 45절 끝 뒷부분이 마지막 아담, 예수님을 이야기하는 거죠. 그는 살려주는 영이 되었다라는 것이죠. そして45節の最後の方、しかし最後のアダムは命を与える御霊となりましたと書いてあります。ここで言っている最後のアダムがイエス様のことです。 조금 더 나아가서 49절에 이렇게 얘기를 합니다. そして49節は 우리가 흙에 속한 자의 형상을 입은 것 같이 또한 하늘에 속한 이의 형상을 입으리라. 私たちは土で作られた人の形を持っていたように、天に属する方の形も持つことになるのです。 이 땅을 사는 동안에는 아담과 같은 흙의 몸을 입고 있지만 この世を生きている間はアダムのような土の体であるけれども、 그러나 부활하게 되면은 하늘에 속한 이의 형상, 예수님의 부활하신 그 모습과 같은 그런 몸을 입게 된다는 것입니다. だけど復活すると、イエス様と同じように天に属する方の形を持つことになると言っているんです。 궁금해지고 기대가 되지 않습니까? 本当にどんなものなんだろうか期待しますね。 우리는 예수 그리스도에 의해서만 하늘에 속한 자가 될 수 있다는 것이죠. 私たちはイエス・キリストによってだけ天に属することができるものとなるということです。 그래서 성경은 여러 군데에서 오직 예수님에게만 생명이 있다라는 것을 강조를 합니다. だから聖書ではただイエス様にだけ命があると強調しているんです。 요한복음 1장 4절에 빛으로 오신 예수 그 안에 생명이 있다 그렇게 얘기를 하고 있고요. ヨハネの福音書1章4節光として来られたイエス、そしてその中に命がある。 요한복음 11장에서도 예수님이 나는 부활이요 생명이다 라고 말씀하셨죠. ヨハネの福音書11章に私はよみがえりである命でありますと。 14장 6절에서도 내가 곧 길이고 진리고 생명이다 라고 말씀하셨습니다. ヨハネの福音書14章6節私は道であり真理であり命なんですと。 그렇기 때문에 우리는 이 땅에서 오직 예수 그리스도를 통해서만 구원을 얻을 수 있게 됨을 배우고 알아가는 것입니다. だから私たちはただイエス・キリストを通じてだけ救いを得ることができるということを学んで知ることができるんです。 다른 곳에 생명이 없습니다. 他には命はありません。 자, 이제 끝으로 영생은 또 어떤 것인지를 보도록 하겠는데요. そして最後に永遠の命とは何でしょうか。 영생. 자, 단순히 영원히 사는 것을 말하는 것은 아닙니다. ただ単に永遠に生きることを言ってるんでしょうか。 왜냐하면 지옥에서도 죽지 않고 영원히 살거든요. なぜなら地獄でも死なないで永遠に生きることができるからです。 그래서 성경이 부활 이후 영생을 산다라고 고백하는 것은 하나님 안에서 사는 것을 이야기하는 것입니다. だから聖書が復活以降に永遠の命を生きると言っているのは神の中で生きるということ。 자, 이 영생에 대해서는 이제 다른 성경을 좀 참고를 하겠는데요. この永遠の命に関して聖書を見ていきます。 요한복음 17장 3절에 이렇게 표현을 합니다. ヨハネの福音書17章3節 영생은 하면서 곧 유일하신 참 하나님과 그가 보내신 자 예수 그리스도를 아는 것이니라. 永遠の命とは唯一の誠の神であるあなたとあなたが使わされたイエス・キリストを知ることです。 예, 간단하죠? 簡単です。 영생이 뭐라고요? 永遠の命とは何でしょうか。 하나님 아는 것. 神を知ること。 그가 보내신 자 예수 그리스도를 아는 것. そして神が使わされたイエス・キリストを知ること。 여기에서 안다라고 표현을 하고 있는 이 헬라어 단어는요. ここで知ることというその単語のギリシャ語の意味は、기노스코라는 단어를 쓰는 건데 ギノスコという単語を使います。 아주 굉장한 친밀한 관계를 뜻하는 말이에요.
これはとても親密な関係を意味していま 그냥 단순 지식적으로 아는 것이 아니라 す。単純に知識的に知っているのではなく、 경험과 관계를 통해서 체험적으로 알게 된 상태. 経験と関係を通して体験的に知ることができたこと。 마치 부부 관계와 같은 것입니다. これは夫婦関係のようなものでしょうか。 우리가 하나님을 또 예수 그리스도를 그렇게 알게 되는 그것이 영생이라는 거예요. 私たちが神をそのように知ること、それが永遠の命だと言っているんです。 그러나 그것은 우리 인간편에서 노력한다고 알 수 있는 부분은 아니죠. だけどそれは人間側が努力するからといって知ることができるのでしょうか。 우리 모두는 다 죄와 허물로 죽었던 자들 아닙니까? 私たち人間すべては罪と咎で死んでいたものでした。 하나님과 완전한 단절이 된 상태였단 말이에요. 神と完全に断絶した状態でした。 그런 상태에서는 하나님을 알 수 있는 방법은 우리에게는 없는 것입니다. そのような状態では神を知ることができません。 그러나 하나님께서 우리에게 찾아오셨죠. だけど神様が私たちに来てくださいました。 그분이 예수 그리스도시고 その方がイエス・キリスト。 예수님의 십자가 그 대속의 은혜로 말미암아 죄 사함을 얻게 되고 사망에서 생명으로 옮겨지게 되었기에 そのイエス・キリストの十字架の恵みによって罪をあがなわれ、死から命へと移されたんです。 그래서 하나님을 아는 자로 예수 그리스도를 아는 자로 삼아 주신 것입니다. そして神を知る者としてくださいました。 네. 갈라디아 2장 20절이 그 이야기를 하고 있지 않습니까? ガラテヤ2章20節 내가 그리스도와 함께 십자가에서 죽었다. 私はキリストと共に十字架で死にました。 더 이상 내가 사는 게 아니라 내 안에 오직 예수님만 살아계신다. 私がもはや生きるのではなく、私の中でイエス・キリストだけが生きておられる。 네. 그 상태가 하나님을 아는 상태, 그리스도를 아는 상태인 것입니다. それが神を知る状態、そしてキリストを知る状態です。 네. 오늘 부활절이기 때문에 특히 강조를 하는 부분이지만요. 特に今日は復活祭イースターですから、今強調していますが、 네. 예수 그리스도와 연합된 상태에 있는 그것을 영생이라고 하는 것인데, イエス・キリストと一つとなっている状態を永遠の命と言っています。 물론 우리가 이 육신에 썩어질 육신을 벗어 던지고 새 몸을 입어서 하나님 나라에서 영생을 얻는 영원한 삶을 사는 것도 있지만, もちろん私たちが古い体を脱ぎ捨てて新しい体をいただいて神の国で永遠の命を生きることもありますが、 요한복음 5장 24절에서는 뭐라 그러느냐? ヨハネの福音書5章24節には 우리는 이미 이 땅을 사는 동안 그 영생이 미래지향적인 게 아니라 지금 우리 안에 영생이 주어졌다라고 얘기를 하고 있어요. ただ未来に永遠の命が与えられるだけではなく、すでに私たちに永遠の命が与えられたと言っているんです。 자, 5장 24절 읽어보겠습니다. 5章24節 내가 진실로 진실로 너희에게 이르노니 내 말을 듣고 또 나 보내신 이를 믿는 자는 영생을 얻었고, 완료예요, 완료. 심판에 이르지 아니하나니 사망에서 생명으로 옮겼느니라. 誠に誠にあなた方に言います。私の言葉を聞いて、私を使わされた方を信じる者は永遠の命を持ち、裁きに遭うことがなく、死から命に移っています。 아멘. 네. 그래서 영생이란 지금 현재를 이야기하는 것입니다. この永遠の命というのは現在を意味しています。 네. 자, 이제 끝으로, 그렇다면 이 땅을 사는 동안 우리는 영생의 축복을 어떻게 누리며 살아야 될 것인가? じゃあ最後に私たちがこの地に生きる中で永遠の命をどのように生きるべきでしょうか。 아까 읽은 17장, 요한복음 17장 3절에서 하나님과 예수 그리스도를 아는 것이라고 했는데요. 先ほどヨハネの福音書17章3節に神である、唯一の誠の神であるあなたとあなたが使わされたイエス・キリストを知ることですと言っています。 하나님은
하나님을 아는 모든 것을 담으셔서 예수 그리스도를 우리에게 보내주셨어요. 神様は、하나님을 아는 모든 것을 예수 그리스도, 그러니까 같은 그 삼위일체 하나님이시기 때문에 예수 그리스도를 통해 하나님을 다 우리에게 보여주셨다고요. 神様はイエス・キリストと三位一体の神様ですから、神様の知っているすべてのことをイエス・キリストを通して知らせてくださいます。 자, 그러면 그 예수 그리스도를 알면 되잖아요. じゃあイエス・キリストを知ればいいんですね。 근데 어떻게 알 수 있느냐? どのようにでしょうか。 예수님이 말씀하셨죠. 이 성경이 나에 대해서 기록을 하고 있다. この聖書が私について記している。 예. 성경을 통해 영생을 얻는다는 거는 너희들이 알고는 있는데 그 성경 자체가 나에 대한 기록이다. 이렇게 말씀하셨어요. 聖書を通して永遠の命に至ることはできると皆さん知っているけれども、みんな知っているけれども、その聖書が私について言っていると。 그렇기 때문에 우리는 이 성경을 더욱 가까이 두고 늘 사모하며 읽고 또 상고하고 묵상하며 기도해야 되겠죠. だから私たちはこの聖書にもっと近づき、黙想し、見てしていかなければなりません。 네. 요즘 뭐 다는 아니겠지만 신앙생활 하는 성도들 보면요. すべてがそうではありませんが、信仰生活している信徒たちは、 그냥 주일날 예배 한번 딱 드리는 것으로 신앙생활이 모든 것이다라고 생각하는 분들이 많은 것 같아요. 手術の礼拝一つで、すべてが信仰生活をやっていると勘違いしています。 네. 그래서 들은 말씀만 붙잡고 기도 제목 발견해서 한 주 동안 어떻게 살아야지 이렇게 결단을 하는데 その手術いただいたメッセージで祈りの課題をつかんで、1週間どのように適応しようか、そして生きようかと。 네. 그거 가지고는 부족하다 생각을 합니다. それだけでは私は足りないと思います。 그래서 매일 성경을 가까이 두고 여러분도 함께 읽으시고 묵상하시고 듣고 모르는 게 있으면 성령 하나님의 도우심을 얻어서 또 깨달음도 얻게 되시고 이렇게 하면 좋겠습니다. 毎日聖書を読んで、そして聞いて、わからないところは聖霊によって教えていただくように。 예수님이 약속하신 보혜사 성령이 오시면 그 일을 하시겠다라고 하셨잖아요. イエス様が約束された聖霊を送ってくださって、そのことをなしてくださると約束してくださいました。 지금까지 내가 너에게 한 말을 생각나게 해주실 것이고 또 깨닫게 해주실 거라 그랬어요. 今まで私があなた方に言ったことを、思い起こさせてくださると。 네, 그 성령이 예수에 대해서 나에 대해서 증언해 줄 거다라고도 약속을 하셨다고요. その聖霊が私について証ししてくれると。 네, 진리의 영이신 성령을 의지하여 예수 그리스도를 아는 것, 또 하나님을 아는 것에 더욱더 깊이 들어가시는 저와 여러분 되기를 기도합니다. 真理の御霊である聖霊様によってイエス・キリストを知ること、神を知ることに深く入ることができますように。 예. 예. 기도하고 마치겠습니다. お祈りします。 고마우신 하나님 은혜를 감사드립니다. 恵み深い神様、感謝します。 특별히 오늘은 부활 주일로 함께 예배를 드립니다. 今日は復活の礼拝として共に礼拝しました。 늘 입버릇처럼 고백하던 몸이 다시 사는 것, 영원히 사는 것을 믿는다라는 것이 어떤 것인지 알게 하셨음을 해주셨음을 감사드리며 私たちがいつも告白している体のよみがえり、常しえの命を信ずということがどういうことなのかは分からせて 그것이 くださり、 먼 미래에 일어날 일이 아닌 それが今後起こることではなく、 지금 현재 내 안에서 이루어진 사실임을 이번 한 주간 또 남은 한평생 확인하고 누리며 살 수 있도록 축복해 주옵소서. そのことを味わう一週間となり、そして今後の一生涯となりますように。 예, 하나님을 그리고 예수 그리스도를
더욱 알아가는 우리 신앙생활이 되기를 원합니다. 神をイエス・キリストをもっと知ることができる信仰生活となりますように。 주신 특별 계시의 이 성경의 말씀을 깨달을 수 있는 지혜와 또 성령의 충만함을 허락해 주옵소서. 特別啓示として与えてくださったこの聖書を悟ることができる知恵、聖霊の満たしを与えてください。 예수 그리스도 이름으로 기도드립니다. イエス・キリストの皆を通してお祈りします。 아멘. ね 賛美歌167番です。167番。番号が間違えました。ちょっとお待ちください。嬉しき日をいつまでも死の力を打ち破り死にし者はよみがえり命のイエス褒め歌う死の力は勝利した嬉しき日よいつまでもよみがえりの主は来たり雨土皆新しく花は開き木々青く勝利の主を褒め歌う死の力に勝利した嬉しき日よいつまでも命のイエス罪に勝ち死の闇よりよみがえり御言葉通り成し遂げて三日目の朝よみがえる死の力に勝利した嬉しき日よいつまでもお祈りします。今は我が主イエス・キリストの恵み、神様の大いなる愛、聖霊の内住、導き、働き、交わりとが、体がよみがえり、常しえの命を
生きることを信じ、その永遠の命をすでに得たものとして、もっと神を知り、キリストを知り、キリストの証人として生きようとする主の民たちの上に、また今日、献金を捧げたすべての手の上に、今日から一週間、また常しえまでいつも共にありますように。アーメン。アーメン。ありがとうございました。感謝します。